ดีครับพ่อแม่พี่น้อง พบกับผมอีกแล้วครับ MJ Farm Channel by ไฟดำครับ มื้อนี้อยู่ท้องนาครับ สิพามาสูบปลาสูบหนองอยู่แล้ว 2 ปีแล้วครับ ปล่อยลงปลาลง บ่ได้เบิ่งตัวปลาจักเทื่อ มีปลาน้ำลึกครับ มัน 2 เมตรครึ่ง ตานี่ 2 เมตรครึ่ง แปะ 3 เมตร สูบเบิ่งปลาครับ ผมลงไว้ อิหยังก่อ ปลาจะระเม็ด ปลาบึก ปลาสวาย ปลากดคัง ปลาตะเพียน นี่ไง สิรู้ครับ มื้อนี้มียังส่ำใด เดี๋ยวติดตามเบิ่งครับ เดี๋ยวสิตั้งท่อซอยลาวกัน มาแล้วท่อใส่ ท่อ เอารถไถสูบเลยครับ เดี๋ยวสิพามาเบิ่งครับผม ได้ประมาณเมตรหนึ่ง เลิก ไล่นอน น้ำท่วมหัว 2 เมตร มื้ออื่นอีกครึ่งมื้อ มื้ออื่นอีกได้เก็บใบ มื้ออื่นแต่เช้าก็สิได้เก็บใบ สองเครื่องครับ เบนซิน 3 นิ้วอันหนึ่ง รถไถ เดี๋ยวตัวโยมมาพอดี สระเล็ก เขาตั้งกันสวยอ่ะเนาะ มันเป็น 11 โมง 10 โมง 11 โมง อื่นมันนะครับพี่น้อง มื้อนี้มันก็สิค่ำ ค่ำก็สิมื้ออื่นอีก สูบแต่เช้าก็สิได้เก็บผลบ่ายนะ เบิ่งปลา สูบเบิ่งปลา ขุดไป 2 ปีครับ บ่ทันได้เบิ่งตัวปลา นี่ท่อจรวดหัวหนึ่ง ช่วยกัน โอ้ น้ำ สระนี่ยาวเลยครับ เป็นสระอันโครงการนะของผม นี่แหละ ตัวนี้บาดาลท่านได้เฮ็ดอีหยังอยู่ครับ จ่อไว้ เดี๋ยวมาเบิ่งอีกครับ ชิมได้ก่อน